แนวกินตอนบ่ายโมงนี่แหละเด้อพี่น้องเด้อ สบายดีทั่วโลกจ้า หาร้านแนวกินอีกแล้ว ลุงต้องหาแนวอยู่แนวกินอีกแล้วจ้า มาตลาดอีกแล้ว เป็นโซนพวกเครื่องปรุงนะจ๊ะ จะเดินเร็วๆ นะ พวกเครื่องปรุง โซนเครื่องปรุง ทางบ้านเรา ผักเยอะแยะ ผักติ้ว ผักติ้ว ผัก เอาไปแกงใส่เห็ดเนาะ ผักติ้ว ผักหยังนี่ ผักติ้ว ผักติ้ว ใบชะพู ใบชะพู เยอะแยะนะคะ ลาหาแนวกินตอนบ่ายโมง ล่าของถูกนะคะ สายล่าของถูก เป็นพระ จากสวนสดๆ เลย ไม้อันนี้ เผือกหัวใหญ่มากเลยเนาะ โลนึงเท่าไหร่นี่ เผือกหัวใหญ่มากเลยเนาะ เบ๊ะ โลละ 60 บ่ 50 50 บ่ ป๊าด หัวใหญ่ขนาด เอาไปต้มหวานกินเด้อพี่น้องเด้อ หมากเผือก หมากเผือก มื้อนี้พาถ่ายสิ ของกิน ผลไม้รากไม้ตามสวนเด้อค่ะ โอ้ ละบักแตงโม แตงโมถุงละ อันลูกละนี่ 10 บาท 10 บาท บ่ ลูกละ 10 บาทบ่นี่ ค่ะ ป๊าด สายล่าของถูกค่ะ เออ สายล่าของถูก ต้องนี่เลย ตัดเอาดอก ข้าวโพดก็มีนะคะ ข้าวโพดอัน 20 บาทกัน ข้าวโพด ข้าวโพด 20 บาทเองเนาะ ป๊าด สองราคา ถูกมากเลย อันนี้ 20 บาทบ่ เออ อันหม้อน้อยนะ 20 บาท บ่ ใหญ่นะ 40 โอ้ ของถูกนะจ๊ะ นะจ๊ะ ใหญ่อยู่ อันนี้ละแม่น 40 เนาะ อันนี้ อันนั้นละ 40 สุดยอดเลย บักแตงหอมขนาดเลย สุกแล้วได้นี่เนาะ สุกแล้ว ขอจับเลยเด้อเบ๊ะ จับเลย จับเลย สุกแล้ว เป็นตาแพงค่ะเนาะ ส่ำห้าดิ้วเลย เออ ลูกถูกๆ เลยเนาะ เออ พวกคนได้แล้ว มะพร้าว มะกะต้นก็มี มื้อนี้ถ่ายเอาแต่ของใหญ่ๆ เด้อมื้อนี้เด้อ เออ มะกะต้น มักแตงโม มักแตง ได้หมด มื้อนี้มักของใหญ่ มื้อนี้ถ่ายเอาแต่ของใหญ่มื้อนี้ เออ มะพร้าวก็มี มะพร้าวน้ำหอม ข้าวน้ำหอมหน่วย 25 บาท ร้านเบ๊ะถูกเด้ มะกล้วยก็หวีละ 20 เด้อ เออ 20 บาท 20 บาท ถูกๆ เลย สุดยอด สองมัดละ 10 บาท มัดละ 10 บาท เอาไปห่อข้าวต้ม ห่อส้ม ห่อหยังแล้วแต่สิห่อ ห่อหมก เออ ได้เบิด ประโยชน์สารพัด ใบตอง เตยหอมก็มี เอาไปต้มของหวาน ต้มน้ำกิน แล้วแต่ท่านสิไปต้ม เออ เออ ต้มน้ำอาบพร้อม มัดละเท่าไหร่นี่ 10 บาท มัดละ 10 บาท ป๊าด มัดใหญ่ส่ำห้าดิ้วมือข้อยเลย 10 บาท เบิ่งมือข้อยเอาอ้วนส่ำใด มัดใหญ่ขนาด หัวขิงหัวข่าก็มีเยอะแยะ ครบชุด 10 มีเบิด ครบเนาะเบ๊ะเนาะ 10 บาท หัวอ่อนๆ เลยเนาะ จ้า พอดียำกินเลย แกงใส่ปลายำกินเลยได้นี่ แกงใส่เนื้อ ผลไม้รากไม้ก็มี แก้วมังกร ลูกใหญ่มากเลย หัวลูกเบ้อเริ่มเลย สวยมาก แก้วมังกร แก้วมังกร วิตามินซี สวยงามมาก ลูกใหญ่ๆ เลย โลละ 40 มั้งเนี่ย มังคุด งามขนาด แซ่บได้ หวานได้ ก้นบัดนี้เขาหวานนะ หนึ่งเม็ด สองเม็ด สามเม็ด สี่เม็ด ห้าเม็ด หกเม็ด วิธีดูว่ามังคุดมีกี่เม็ดนะคะ นี่มีหกเม็ด หกเม็ดเล็ก จะดูที่จุ้มๆ ค่ะนะคะ เนี่ย ดูตรงนี้ จะรู้ว่ามีกี่เม็ด สอง สี่ หก เจ็ด มีเจ็ดเม็ด เจ็ดเม็ดเล็ก เม็ดลีบๆ นะคะ มาเงาะก็มี เงาะโรงเรียน หมากส้มก็มีเด้อจ้ะ ส้มเขียวหวาน มื้อนี้สิถ่ายแต่ผลไม้เด้อค่ะ ผลไม้หลากไม้ บ่ายโมงค่ะ สับปะรดน่ากินมากเลย แพ็คละ 20 บาท ทำให้เสร็จสรรพเรียบร้อย แอปเปิ้ล ป้านหมาก อันนี้หมากใหญ่ขนาดเนาะ แอปเปิ้ลพันธุ์ใหญ่มากอันนี้ ใหญ่เลย ลูกใหญ่มาก แอปเปิ้ล แอปเปิ้ล หวานกรอบ อมเปรี้ยว นะคะ แม่ค้าเพิ่นไปซื้อนะ นะคะ แอปเปิ้ล แอปเปิ้ล หมากสาลี่ก็มีนะคะ สาลี่ แซ่บได้ หวานได้ หมากสาลี่ สับปะรดก็มี เออ นั่นละ ดึงไปเลย ดึงไปเหรอ ป้านหมาก หมากนัด หมากใหญ่ขนาด นั่นละ เออ หมากนัด หมากนัด หรือว่าสับปะรดนะคะ ลูกใหญ่มากเลย มื้อนี้ถ่ายแต่ของใหญ่ๆ เด้อ มื้อนี้เด้อ อันนั้นสาม แม่นบ่ หมากใหญ่เนาะ ใหญ่มากเลย โอ้ ละหมากโต หมากส้มโอ มาครบเลยได้ หมากแตงโม หมากส้มโอ หมากพร้าวน้ำหอม มาครบมื้อนี้ ครบชุดเลยมื้อนี้ ผลไม้ครบเลย ว่าชุดแบบ ปลูกได้เลยได้นี่เนาะ ได้ โลละ 60 บ่คนงาม โลละ บ่ ป้าด หัวใหญ่ขนาดเลย เอาไปต้มหวานกินแซ่บเลย ทำไอติมก็ได้ ทำขนมก็ได้ เอาไปทำเป็นขนมขบเคี้ยวกินเล่นก็ได้ สุดยอด มีทุกอย่างเลยร้านน้องเขา มันหวานก็มี มันหวานญี่ปุ่น สีขาวเนี่ย สีขาวเนี่ยอร่อยนะ นี่ เป็นกิโล เป็นกระสอบเลย มักกินสีขาว สีขาวแซ่บเด้ นี่ค่ะ สุดยอดเลย เจ็บคอ ลูกงามๆ งามมากเลย ลูกใหญ่มากเลย ยิ่งดินติดใหม่ๆ เลยแบบ บ่ ใหญ่ดีเนาะ หวานเด้ หมากดำๆ แบบนี้ ขอจับเลยเด้อ ป๊าด มันพร้าวใหญ่ขนาด ใหญ่มากเลยพี่น้อง อันนี้เป็นเครื่องในสวนนะคะ หมากพริก หมากเขือ มีครบเบิด ถูกเลยนะคะ บักสีดาก็มี พารีวิวผลไม้นะคะวันนี้ เยอะเลย ร้านถูกๆ หอม งามขนาด หอมแดง โซนของแห้งนะคะ ขอบคุณที่รับชมนะคะ บ๊ายบาย เจอกันใหม่คลิปหน้าและคลิปต่อไปจ้า